إن الحمد لله نحمده ونستعينه ونستغفره ونتوب إليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد فيا عباد الله أوصيكم وإياي بتقوى الله فقد فاز المتقون قال الله سبحانه وتعالى وتزودوا فإن خير الزاد التقوى kaum muslimin yang cinta kepada Nabi dan patuh kepada ajaran Allah Subhanahu wa taala, kaum muslimin, dengan sebab kita ikuti ajaran yang dibawa oleh Nabi Muhammad sallallahu alaihi wasallam mengikut perintah Allah taala, saat itu salah satu sebab yang menjadikan kita saat itu dapat rahmat Allah taala dengan sempurnanya. Andainya sekira kita tidak mengikuti ajaran Allah yang Allah taala menghantar mari dengan melalui Jibril sampai kepada Nabi Muhammad sallallahu alaihi wasallam, dan tugas Rasulullah sallallahu alaihi wasallam sebagai mubaligh, sebagai penyampai akan ajaran-ajaran Allah taala kepada kita semuanya. Dan sekiranya Nabi Muhammad sallallahu alaihi wasallam adalah pengkhianat, sekiranya Nabi Muhammad tak sampaikan wahyu, dan sekiranya malaikat Jibril tidak menyampaikan wahyu kepada Nabi Muhammad, dan Nabi Muhammad tidak membawakan ajaran itu kepada kita semua, nascaya kita bukan kita pada hari ini. Maka alhamdulillah, Nabi sallallahu alaihi wasallam ia adalah seorang yang mempunyai amanah. Apa yang Allah taala tugas kepada dia, dia menjalankan tugas dengan tidak ada kurangnya. Dia tak heran di sana ada hujan ataupun kemarau, tetapi tugas untuk menyampaikan ajaran Islam tetap Nabi Muhammad sallallahu alaihi wasallam menyampaikan tugas itu dengan amanahnya. Demi untuk kemaslahatan kita semua, oleh kerana Allah Subhanahu wa taala menjadikan dunia ini salah satu tempat kediaman manusia yang ada masa dunia ini. Dunia adalah satu galaksi, satu nuai daripada galaksi semua yang ada di alam semesta ini. Banding dengan bulan, matahari dan bintang-bintang semua macam itu di bawah arahan Allah Subhanahu wa taala. Allah taala lah yang mentadbirkan, yang menguruskan sekalian yang ada di dalam alam ini dengan tanpa rusak atau belaga lagi. Itu membawa bahawasa kita dapat memahami bahawasanya semua yang ada sekarang ini di bawah jaga Allah SWT. Allah Ta'ala sebagai pentadbir, dan Allah Ta'ala sebagai orang yang menyuruhkan sekalian manusia mentadbirkan dengan melalui Nabi sallallahu alaihi wasallam mentauladangi Nabi Muhammad sebagai contoh dalam mentadbirkan urusan. Kalau kita susung cara mentadbirkan, Allah taala mentadbirkan alam. Kesemua alam ini di bawah tadbiran Allah Subhanahu wa taala. Maka kita manusia saat itu boleh ambil tiru cara tadbir Allah Subhanahu wa taala. Kerana Allah taala dia tadbir dengan keadilan
Allah Ta'ala mentarbit dengan ilmu yang bijaknya Allah SWT Al-Hakim. Itu adalah salah satu daripada sifat yang ada daripada Allah Subhanahu Wa Ta'ala. Maka Nabi Muhammad Sallallahu Alaihi Wasallam juga ditugaskan daripada Allah Ta'ala untuk mentadbirkan urusan manusia semasa zaman itu. Nabi mentadbirkan ummah Islam dan manusia dua negeri, di dua tempat. Di Madinah, Nabi meletakkan cara tadbir, cara barihan. Siapa dapat memajukan negeri Madinah, yang mana sebelum itu kurang orang kenal negeri Madinah, tetapi dengan ketadbiran Nabi sallallahu alaihi wasallam, dengan kebijaksanaan Nabi sallallahu alaihi wasallam, dengan ilmu yang ada di Nabi, dengan kewawasan wisaitat yang ada di Nabi, menyebabkan negeri Madinah diterkenal oleh seluruh manusia. Dan Nabi mentadbir pula negeri Mekah. Dua-dua negeri ini ditadbir oleh Nabi sallallahu alaihi wasallam. Nabi mentauladangi kepada sahabat-sahabatnya. Selepas daripada Nabi, Abu Bakar juga orang yang terima saka ilmu daripada Nabi sallallahu alaihi wasallam untuk menguruskan ketadbiran dunia dan mentadbirkan agama dalam masa yang sama. Mari zaman Umar bin Khattab, Umar juga mentadbirkan agama dan mentadbirkan dunia dalam masa yang sama. Hidup dunia tidak ada kekurangan. Hidup akhirat, hidup beragama juga tidak ada kekurangan. Mari pula zaman Uthman bin Affan, demikian itu beliau mentadbirkan negeri dengan dunia dan akhirat berserentaknya. Mari zaman Ali bin Abi Talib, demikian itu juga cara mentadbirkan alam, tadbirkan dunia dan tadbirkan agama. Kaum muslimin, urusan tadbir adalah urusan yang wajib ke atas individu manusia. Kecekankan barihan tuwa pen para nati ti wajib to tuk-tuk kun. จะขอนำเสนอในที่นี้ว่าคำว่าวาญิบต่อทุกคนอันหมายถึงว่าเราทุกคนจะต้องบริหารตัวเราให้ได้เราต้องบริหารตัวเราโดยการใช้วิธีการบริหารที่อัลลอฮฺตะอาลาบริหารโลกใบนี้อยู่ที่นบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเคยใช้บริหารโลกใบนี้พื้นที่นครมะดีนะห์และมักกะห์จงเป็นตัวอย่างเป็นแบบอย่างให้แก่ทุกสารทิศอบูบักอุมารอุสมานอาลีอิตุอัลลอฮ์ contoh bagi kita semua untuk kita nak mentadbirkan urusan kita, mula daripada kita uruskan, kita tadbirkan, kita beri hancakkan diri kita sendiri. Andap rek pi nong ครับ เราต้องบริหารตัวเราทํายังไงเราจะต้องไม่ลําเอียงต่อตัวเองทำยังไงเราบริหารตัวเองโดยไม่โกงตัวเองไม่หลอกตัวเองจุดนี้เป็นไฮไลท์สำคัญของการดำเนินชีวิตของมนุษย์ผู้หนึ่งเมื่อเขาไม่โกงตัวเขาเองนั่นแสดงว่าเขากำลังปฏิบัติตามแบบฉบับที่สอดคล้องกับแบบฉบับของนบีและถูกต้องตามบัญญัติใช้ของอัลลอฮฺ سبحانه และ تعالىแต่เมื่อใดก็ตามที่เราหลอกตัวเราเราโกงตัวเองนั่นแสดงว่าเรากำลังหลีกพ้นจากแบบฉบับที่ท่านนบีได้นำมาใช้เมื่อเราหลอกตัวเราเองอัลลอฮ์bilang tertipu diri kita sendiri, kita sengek diri kita sendiri, bagaimana kita nak uruskan keluarga kita? เมื่อเป็นเช่นนั้นเราจะบริหารครอบครัวเราได้อย่างไรพี่น้องลองสังเกตสิครับบางครอบครัวเนี่ยนะฮะมีลูกหลานตั้ง 7-8 คนเขาบริหารสมาชิกในครอบครัวเขาเนี่ยไม่ให้ตกอยู่ในอบายมุขเขาบริหารลูกหลานของเขาให้อยู่ในคันลองการใช้ของนบีและรอซูลสามารถสร้างบุคลากรที่มีคุณภาพขึ้นมาไ
ลูกหลานของเขาปราศจากยาเสพติดไม่ได้ไปคลุกคลีกับอบายมุขในรูปแบบต่างๆจนสุดท้ายเด็กเหล่านั้นเติบโตเป็นผู้ใหญ่ที่มีคุณภาพอย่างพวกเราไงแต่พี่น้องเคยสังเกตไหมบางครอบครัวนะครับมีสามีภรรยาและลูกคนสองคนแต่ครอบครัวแหลกเหลวลูกก็ใช้การไม่ได้ภรรยาก็ไม่ต่ออัดต่อสามีสามีก็ไม่ทำหน้าที่ของสามีเป็นไงครับพ่อแม่ก็ไม่ได้ดูแลลูกลูกเห็นไหมนั่นบ่งบอกว่าความลำเอียงที่คุณมีอยู่ในตัวคุณนั้นมันสื่อมันมีผลต่อสมาชิกในครอบครัวของคุณมันจะผิดไปกับคนที่มีรูปแบบมีความยุติธรรมในตัวเขาความยุติธรรมนั้นเนี่ยมันจะสามารถสื่อต่อบุคคลรอบข้างและบุคคลรอบข้างของเขานั้นสามารถที่จะรู้สึกถึงความอบอุ่นของความยุติธรรมนั้นได้สตัฟิรุลลอฮุลอะซีมนะหน้าเวทนาที่เราเห็นบางครอบครัวที่มีแค่ลูกสามีภรรยา 4-5 คน2คน3คนแต่ว่าครอบครัวนั้นไปต่อไม่ได้มันเกิดอะไรขึ้นเพราะเกิดจากการที่คุณนั้นไม่พยายามสร้างสมดุลตัวของคุณเองเราผู้เป็นสามีไม่พยายามสร้างความสมดุลในตัวของเราภรรยาก็ไม่สร้างความสมดุลในความเป็นภรรยาลูกๆ ก็ไม่ได้สร้างความสมดุลในการเป็นลูกๆทุกคนถือบาตรใหญ่ต้องการแสดงอำนาจของตนจงกลับกลายสังคมครอบครัวสถาบันครอบครัวต้องแตกสลายไปอย่างน่าเสียดายพี่น้องครับอัลลอฮฺตะอาลากล่าวว่ากูอัลฟุซากุมวะฮลีกุมนารออายัดนี้ถ้าใครอ่านอัลกุรอานเนี่ยจะเจอนะคนที่ไม่เจอคือผู้ที่ไม่อ่านอัลกุรอานไอ้ผู้ที่ไม่อ่านอัลกุรอานนั่นแหละคุณไม่มีความสมดุลในตัวของคุณต่อเมื่อคุณไม่มีความสมดุลผลก็จะออกอย่างที่ว่าเมื่อสักครู่แต่ถ้าคุณสร้างความสมดุลผลก็จะออกมาอย่างที่ว่าเมื่อสักครู่หน้าที่การปกป้องครอบครัวนะฮะมันเป็นหน้าที่ที่เราต้องปกป้องตัวเราเองเป็นอันดับแรกเพราะเราคือยูนิคแรกที่จะไปต่อเติมเหมือนจิ๊กซอเพื่อสร้างยูนิตต่อๆไปให้มันมีความสมดุลให้มันมีความละมุมละม่อมมีความเอื้ออาทรซึ่งกันและกันแล้วก็ไม่ส่งผลต่อการละเมิดกฎบัญญัติแห่งอัลลอฮฺซุบฮานะฮูวะตะอาลาแล้วก็ไม่ละเมิดกฎหมายบ้านเมืองด้วยอย่างนี้เป็นต้นพี่น้องครับวันนี้ทำให้คุยไม่ได้พรุ่งนี้มะรืนนี้เป็นการเลือกตั้งเทศบาลทั่วประเทศไทยการเลือกตั้งเทศบาลหรือสมาชิกสภาเทศบาลต่างๆเหล่านี้หรือองค์กรไหนก็ตามที่มีการเลือกตั้งลักษณะนี้นะครับพี่น้องอย่าคิดว่ามันเป็นการที่ไปกาแล้วหมดภาระหน้าที่ของเราไม่ใช่นะครับการที่เราไปกาให้ใครนั่นแสดงว่าเราไปรับรองเขาว่าโอ้อัลลอฮ์บุคคลที่ฉันกาให้นี้เป็นบุคคลที่มีความเหมาะสมในการเป็นผู้นำอย่างยิ่งเพราะการที่เราเข้ากูหาไปกานั้นเสมือนว่าเราเป็นพยานรับรองตัวบุคคลคนนั้นว่าเขามีคุณสมบัติที่ถูกต้องครบสมบูรณ์ในการที่จะเป็นผู้นำพาสังคมให้อยู่ดีมีสุขพาศาสนาให้อยู่ดีมีสุขจุดนี้พี่น้องต้องทวนคิดนะครับยังมีเวลาอีก1วันเศษต้องคิดนะพี่น้องคิดว่าผ่านไปแล้วผ่านไปเลยไม่ได้นะครับเพราะการดูแลสังคมเนี่ยเป็นภาระร่วมกันที่เราทุกคนจะต้องผนึกกำลังสานมือประสานมือทำงานร่วมกันเราจะปล่อยให้สังคมเราเป็นไปทำกิจอย่างที่เคยเป็นไปมาแล้วในอดีตนั้นไม่ได้อีกต่อไปนะครับพี่น้อง
พี่น้องครับถ้าพี่น้องอ่านในอัลกุรอานจะเจอเรื่องหนึ่งในสมัยนบีอีซาอะลัยฮิสสลามนบีมูซาอะลัยฮิสสลามได้หนีออกจากเมืองฟิรเอาน์ไปถึงเมืองมะดยันซึ่งเป็นที่พำนักของคนซอและนบีชูอัยบ์อะลัยฮิสสลามณจุดนั้นนะด้วยย่อนะฉบับย่อนะจะพูดให้ฟังเนี่ยนบีมูซาอะลัยฮิสสลามไปได้เจอเห็นกับสาวนาง2คนซึ่งเป็นลูกสาวของนบีชูอัยบ์กำลังตกที่นั่งลำบากกับการตักน้ำเพื่อให้กับแพะแกะของนางนบีมูซาอะลัยฮิสสลามก็เข้าไปช่วยตักน้ำให้บริบทการเป็นผู้นำของนบีอีซาบริบทการเป็นผู้ที่มีความเป็นมือบนน่ะสามารถสร้างประโยชน์ต่อบุคคลที่ตนรู้จักและบุคคลที่ตนไม่รู้จักโดยไม่ได้เลือกว่าเขานั้นเป็นกลุ่มเรากลุ่มไหนแต่ดูประโยชน์โดยรวมเป็นหลักเพราะการช่วยเหลือคนเนี่ยเป็นการสร้างประโยชน์โดยรวมเป็นหลักไม่ว่าคนคนนั้นจะเป็นฝ่ายในฝ่ายใดก็ตามต่อเมื่อนบีมูซาได้ช่วยตรงนี้นะครับมันเป็นภาพที่จารึกไว้ในสายตาของหญิงสาวสองคนนี้นางกลับไปบอกว่าปัญหาต่างๆของนางที่เผชิญมานะโดยมีผู้ชายคนหนึ่งมาช่วยแล้วเรื่องราวก็ดำเนินกันไปโดยที่นบีชูอัยบ์อะลัยฮิสสลามได้เชิญนบีมูซาอะลัยฮิสสลามไปที่บ้านแล้วก็ลูกสาวของนางก็กล่าวว่าโอ้พ่อจ๋าพ่อช่วยจ้างคนนี้มาเป็นผู้มาทำงานให้เราเถอะเพราะว่าคนนี้เป็นคนที่อัลอามีนอินนะคอยรมันอิสตะอัจรตัลกอวียุลอามีนเนื่องจากว่าผู้นี้เป็นผู้ที่มีความกวีคนที่จะเป็นผู้นำได้ร่างกายต้องสมบูรณ์นะครับพี่น้องต้องกวีต้องแข็งแกร่งสามารถที่จะต้านอุปสรรคต่างๆที่จะถาถมมาภายในอนาคตได้ไม่ใช่ผู้นำมีปัญหาแล้วหนีไปไม่ใช่นะผู้นำต้องเคียงข้างผู้ใต้บังคับบัญชาผู้นำจะต้องอยู่เคียงข้างประชาชนประชาชนมีความสุขผู้นำมีความสุขไปด้วยประชาชนมีความทุกข์ผู้นำต้องทุกข์ไปด้วยครับประชาชนไม่มีอาหารจะบริโภคผู้นำก็ต้องหิวไปด้วยครับแต่บ้านเราปัจจุบันไม่ใช่อย่างนั้นประชาชนจะอยู่ยังไงคนข้างบ้านจะอยู่ยังไงช่างเขาไม่ใช่ภาระหน้าที่ฉันเห็นไหมมันเป็นอย่างนั้นสังคมของเราสังคมของเรามันเฉไปจากเส้นทางที่นบีได้วางไปมาระยะเวลานานแล้วมันถึงเวลาที่เราจะต้องพยายามนำรางนั้นให้มันประชิดกันต่อยอดไปด้วยกันได้ดังนั้นที่นำเสนอพี่น้องว่าผู้ที่จะเป็นผู้นำได้นะครับจะต้องเป็นผู้ที่มีร่างกายสมบูรณ์ไม่เพียงแต่ร่างกายสมบูรณ์อย่างเดียวสติปัญญาต้องเฉียบแหลมอากาปิเกเรคโนวารัสบุเลอุกามาซาอัลลอฮ์ยังบัตมุงวัดมาสรเปสานิทุความรู้องค์ความรู้การศึกษาต้องมีนะครับต้องสามารถอ่านออกเขียนได้อย่างนี้เป็นต้นพี่น้องครับแล้วต้องอามีนครับต้องเป็นบุคคลที่มีความรับผิดชอบในหน้าที่ที่ตนรับอยู่นั่นน่ะอย่างที่ผมได้กล่าวมาแล้วว่าเราต้องรับผิดชอบในตัวเราเราจะต้องไม่ออกต้องไม่เฉออกมาจากแนวทางของอัลลอฮ์เพราะนั่นคือความรับผิดชอบของเราจะต้องเดินบนซิราตัลมุสตะกีมแล้วผู้นำยิ่งต้องรักษาซิราตัลมุสตะกีมให้ได้ต้องมีอามานะพี่น้องต้องสรรหาผู้นำที่มีอามานะนะครับพี่น้องและอัลลอฮฺตะอาลาได้ยกอุทาหรณ์มาเรื่องหนึ่งที่เกี่ยวกับว่าชนบันิอิสราเอลเนี่ยนะต่อเมื่อพวกเขาได้เผชิญหน้ากับอริศัตรูแล้วพวกเขาไม่มีกำลังที่จะต่อกรกับอริศัตรูเหล่านั้นได้เขาก็ได้ขอจากอัลลอฮฺสุบฮานะตะอาลาให้อัลลอฮฺตะอาลานั้น
ได้ส่งบุคคลคนหนึ่งหรือใครก็ได้ที่สามารถมานำเขาให้รอดพ้นจากภัยพิบัติอันตรายที่พวกเขากำลังเผชิญหน้าอยู่นั้นได้อัลลอฮฺตะอาลาได้กล่าวไว้ในซูเราะห์บะเกาะเราะห์อายะห์ที่247ว่าวะกอละละฮุมนบียุฮุมอินนัลลอฮะกอดบะอะซะละกุมตาลูตมะลิกะกอลูอันนายะกูนละฮุลมุลกอันนายะกูนละฮุลมุลกอะลัยนาวะนะห์นุอะฮักกุบิลมุลกมินวะลัมยุตะซะอะตันมินัลมาลกอละอินนัลลอฮะอัสตะฟาฮุอะลัยกุมوزاده بسطة في العلم والجسم والله يؤتي ملكه من يشاء والله واسع عليم พี่น้องครับตอนเมื่ออริศัตรูเข้ามาอย่างนี้ชาวบันิอิสราเอลต้องการความช่วยเหลือจากผู้ที่มีความสามารถอัลลอฮฺตะอาลาได้ส่งแก่พวกเขาผู้ชายคนหนึ่งที่ชื่อว่าตอลูตถ้าเราดูประวัติของตอลูตมีสายรายงานมากมายว่าท่านเป็นคนทำงานนู่นทำงานนี่นะบนมิมบัตของเราวันนี้คงไม่เพียงเวลาไม่เพียงพอกับเวลาที่จะร่ายสิ่งเหล่านั้นได้แต่เพียงบอกว่าคุณลักษณะของตอลูตที่อัลลอฮฺตะอาลาส่งมากับชนบันิอิสราเอลเพื่อให้ชนบันิอิสราเอลเหล่านี้ได้อยู่รอดปลอดภัยจากอริศัตรูที่กำลังมุ่งหน้าหาเขานั้นว่าตอลูตเป็นคนยังไงนะครับผมจะไม่ขอทับซีรความหมายโดยทั้งหมดนะครับดังนั้นตอนเมื่อตอลูตมาอยู่กับกลุ่มนี้แล้วกลุ่มนี้ต่อต้านครับปฏิเสธแรกปฏิเสธว่าเอาตอลูตมาเป็นผู้นำได้อย่างไรตอลูตมีชาติพันธุ์มาจากไหนเขาเป็นใครมาอย่างไรเราเอาเขาเป็นหัวหน้าไม่ได้เพราะเขาไม่ได้มาจากชนชาติบันีของนบีต่างๆเผ่านบีอย่างนี้เป็นต้นแต่ว่าผู้หนึ่งกล่าวว่าถึงกระนั้นทีเถอะเขาไม่เป็นผู้ที่เป็นคนที่มีชื่อเสียงในสังคมมาก่อนแต่ว่าอัลลอฮฺตะอาลากอละอินนัลลอฮฺอัสตะฟาฮุอะลัยกุมการมาของเขาต่อพวกเจ้าวันนี้เขาเป็นบุคคลที่อัลลอฮฺตะอาลาเลือกเขาให้มานำพวกเจ้าเป็นการเฉพาะเพราะอะไรครับเขามีอะไรเป็นพิเศษมากกว่าผู้อื่นวะซาดาฮูบัสตะตันฟิลอิลม์เขาเป็นบุคคลที่มีปัญญาครับเห็นไหมอัลลอฮฺตะอาลากล่าวว่าบุคคลที่จะสามารถเป็นผู้นำได้ผู้นั้นจะต้องเป็นผู้ที่มีปัญญาครับมีความรู้ครับเพราะองค์ความรู้จะสร้างความเจริญตรงนี้เราปฏิเสธไม่ได้เราปฏิเสธไม่ได้จะอยู่แบบไม่มีความรู้แล้วจะเจริญเป็นไปไม่ได้ถ้าเป็นอย่างนั้นจริงแสดงว่าความเป็นไปนั้นมันจะขัดแย้งกับซูเราะห์อัลอะลักอิกรอที่อัลเลาะห์ตะอาลาว่าอิกรอมันจะขัดแย้งทันทีดังนั้นปรากฏการณ์จริงกับอัลกุรอานมันขัดแย้งไม่ได้เพราะกุรอานอัลเลาะห์ตะอาลาได้ส่งมาปรากฏการณ์จริงอัลเลาะห์ตะอาลาเป็นผู้บริหารจัดการมันต้องแมทชิ่งกันมันต้องสอดคล้องกันเป็นไปไม่ได้ครับจะนำคนที่ไม่มีศาสนาไม่มีการศึกษามาเป็นผู้นำครับต้องดึงคนที่มีการศึกษามาเป็นผู้นำพระอัลตัลายกตัวอย่างมาแล้วคนจะเป็นผู้นำได้นั้นต่อลูกถึงแม้ว่าเขาโนเนมแต่เขามีความรู้สามารถที่จะปกป้องพวกเจ้าได้ด้วยความรู้ด้วยความชาญฉลาดที่เขามีอยู่วัลจิสและร่างกายของเขากำยำร่างกายของเขาสมบูรณ์คนเราเมื่อสติปัญญาสมบูรณ์ร่างกายสมบูรณ์สามารถที่จะฝ่าฟันอุปสรรคไปได้จะมาลักษณะไหนรูปแบบไหนก็สามารถไปได้พี่น้องครับจะขอฝากพี่น้องทุกท่านว่าเมื่อรืนนี้เราจงเลือกบุคคลที่ศาสนาประสงค์เราจงเลือกบุคคลที่เป็นผู้นำของเราที่สามารถนำดุนยาของเราฮาซานะแล้วก็นำอาคิเราะห์ของเราฮาซานะใครนั้นพี่น้องเอาไปคิดเองตัดสินเองแล้วอย่าตัดสินผิดตัดสินผิดเมื่อไหร่การตัดสินผิดของเรานั้นเราจะต้องรับผิดชอบณหน้าบัลลังก์อัลเลาะห์ซุบฮานะฮูวะตะอาลาในวันอาคิเราะห์ข้างหน้า
barakallahu li wa lakum fil qur'anil azim wa rafa'ni wa iyyakum bima fihi minal ayati wadh-dhikril hakim wa taqabbala minni wa minkum tilawatahu innahu huwas samiul alim. Alhamdulillah, alhamdulillah bi ni'matihi tatimmu shalihat wassalatu wassalamu ala rasulillah wa ala alihi wa sahbihi wa ala. Inna Allah wa malaikatahu yusalluna ala nabi, ya ayyuhal ladhina amanu sallu alaihi wa sallimu taslima. Allahumma salli ala Muhammad wa ala ali Muhammad kama sallaita ala Ibrahim wa ala ali Ibrahim innaka hamidun majid. اللهم اغفر للمسلمين والمسلمات والمؤمنين والمؤمنات الأحياء منهم والأموات. اللهم اغفر لنا ذنوبنا كلها دقها وجلها وأولها وآخرها وعلانيتها وسرها. اللهم أصلح لنا ديننا الذي هو عصمة أمرنا وأصلح لنا دنيانا التي فيها معاشنا وأصلح لنا آخرتنا التي فيها معادنا واجعل الحياة زيادة لنا في كل خير واجعل الموت راحة لنا من كل شر. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. أقيموا الصلاة إن الصلاة تنهى عن الفحشاء والمنكر.